বারারও বিচার করা লাগে অখন কিয়া? ই যেমন বিচারি অইয়া দেখলাম আরি। এ, কই গেলা বে, হুনরায় নি? ভাত খাইছি গো, আওয়া লাগে না নি? তুমি কিতা আমার বিচার একটা করিয়া দিতায় নায় নি? আমি দেখি পারি নি, মুরব্বি অইয়া বিপদো আছি। আয় রে বা, বিপদর কিতা? ইনো বিচারা মানষে লইয়া দিলে বিপদর কিতা? বয়স অই গেছে, সমস্ত জানি জানি নি। এ, শুনলাইছত নি গো? ভাত বাড়িত খাইও না, আমার অনো খাইবে। ই কিতা কস, ভাত? কিতা দি, মাংস উংস আনাইছস নি? এই নি কিতা করইন বা, ইনো বইয়া যে চেয়ার জুড়িয়া বইছইন দেরান, মোবাইল টিপাইরা। কিতা বা, কিতা খবর? হ্যালো, কে রে? কিতা বা, কিতা অইছে, কিতা বিষয়? শর্ট করি কইয়াও রে বা, আমার সময় নাই। আরে বা, মাইর করছো কিতার লইয়া, আমারে অখান কও। অতা তা হুনার আমার দরকার নাই। বেটিয়ে তুমারে ঘরো ভাত দেইন না, তেখান তুমি তুমার সমাধান করো। আমারে ফোন দিছো, আমারে কিতা অলা অস্তা বিচারি পাইছো নি? আর বেটি এগু কেগুর পরি, তুমার ঘর দুয়ার হকলতা, বাড়ি গাড়ি হকলতা তুমার। তুমার ঘরো তুমারে ভাত দিতো না কিতার লাগি? আরে, তে তো তোর খাইছলত ভালা নায় বে। বেটিয়ে ফাত মারিছে করি, তুই বেটিরে মারা লাগে নি বে? বিচার হবিস, তে তো তোরে না দেও, ভাত না দেও, ভালা আছে। ধুর, রাখ ফোন, তুই তোর সমাধান কর। আমারে কিতা তোর লাখান বেইজ্জতি পাইছইন নি? ইতা বিচার করাত গেলে আমার মান সম্মান প্লাস্টিক অই। রাখ, রাখ, রাখ ফোন। পাগল ছাগল অকল দিন আমার লগে যা। কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা মা, তুমি যে ব্যস্ত মানুষ রে বা, তুমার লগে তো মাতার উপায় নাই। কিতা খবর, ভালা আছো নি? তুমি কও, কও। ভালা আছো নি? ওই ভালা। আর ফোনো মাতিলায় কার লগে? দুরো, ইতা মাত মাতিস না রে বা। হুনলে তো ফোনো যেতা যেতা কই। ওই, ওই রে বা, দেখরায় নি তো তুমি? বুদ্ধি নাই তো মাথাত। না, না, থাকলে তো ইতা করলা নায় নে, কিতা কও? আবার দেখি ফোন দিলে উবা চাই। আবার ফোন দিছো নি? তে দেখো কিতা কয়। এ, কিতা অইছে বে? আবার ফোন দিলে কিতা লাগি? আচ্ছা, দেখি, বিকাল লাগাত আইতে পারি নি। আচ্ছা, ফোন রাখ। কিতা বা, বিচারো যাইতায় নি বিকালে? কিতা করবায়? বেটিয়ে নু তারে ভাত দেইন না ঘরো। আর ইয়া তো অইতো না, যে তো কও, আমি তো একজন বিচারি। ফাত মারারও বিচার করা লাগে অখন কিয়া? ই যেমন বিচারি অইয়া দেখলাম আরি। ওই বা, যে যেতা মনর বিচারর নিরাগি নায় নি। তে তুমি যাও কেনে তে? কিতা করবায়, না গিয়া তো উপায় নাই। যে তো কও, আমি তো একজন বিচারি মানুষ, না গিয়া পারমু নি? ও, ইখানও ঠিক কইছো রে বা, খারাপ নায়, বুঝছো নি? না রে, ভাত খাইয়া গুয়া খাইছি না, গুয়া জরা খাওয়া লাগবো, অখন মুখো খালি মিঠা মিঠা করে। তুই খাইতে নি জরা? না রে বো, আমি খাইয়ার না, আমি ভাত খাইছি না, অখন গিয়া ভাত খাওয়া লাগবো। কই, আই, ওবায় যাই আর কই, তুমার লগে থুড়া গফ করি যাই। ও, তে উবা, আমি এক জরা খাওয়া লাগবো। এ, কই গেলা বে, হুনরায় নি? ভাত খাইছি গো, আওয়া লাগে না নি? ইতা তুমার মাথাত নাই নি গো, এক জরা দেও বা শর্ট করি। মুখো খালি মিঠা মিঠা করে। আর হাছা সুপারি দিও, হুকনা সুপারি আমার দাঁতে লয় না। হুকনা গুয়া খাইতে পারো না নি? হুকনা সুপারি আর খাওয়ার বয়স রইল নি, ও দেখছি না নি। ইয়াল্লা, বাড়িত নি বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই, কিতা বা? কিতা অইছে? তুমিও কিতা বিচার লইয়া আইছো নি? ওই তো আমার আগর বিচার ওগু। কইলা যাইবা, কইয়া তুমি গেলায় না। তুমি কিতা আমার বিচার একটা করিয়া দিতায় নায় নি? আচ্ছা, মাতিয়া, গুয়া খানায় না, না, না থাকি। ওই বা, ও সাইনটা লইয়া ওরে বা, তাইন গুয়া খাইতা উবা তত সময় ধরি। ধরো বা, তুমি কোন দিন আনছো নি? নিবা কও? তোর বিচার একটা বুঝছস নি? আমি দেখি পারি নি। তবে আমার মনে অয় না আমার টাকা অইবো রে। তুই অন্য বিচারি দেখ, আমি বুঝিয়ার না পারমু রে। ই কিতা কও বা? তুমি নু কইলা আজকে বিচার করিয়া দিবো, এখন দেখি না করো। না, আমি কইছিলাম, অখন আমার সময় নাই, কিতা করবা? আর আমার বাড়িত তো রাখা আমারে, বুঝছস নি? ও মা, তানো বিচার করিয়া দিতায় নি তুমি? ওই রে বা, মাতিস না, আমি কইলাম না, আমি বিচারি অইয়া ঠেকছি। হায় রে বা, ঠেকা কিতা, ইনো বিচার করিয়া দিলে, মাইনষর উপকার করলে তো ভালা অইবো তুমার। ওই রে বা, কইতে না কেনে, আমি বুঝিয়ার। মুরব্বি অইয়া বিপদো আছি। এ? মুরব্বি অইয়া বিপদো আছি। হায় রে বা, বিপদর কিতা? ইনো বিচারা মাইনষে লইয়া দিলে বিপদর কিতা? বয়স অই গেছে, সমস্ত জানি জানি নি। ও, ইখানও ঠিক কইছো রে বা। কিতা করবা? তে আর যাওগি রে বা, তান মান্তা বিচার মান করিয়া দিলা। এ? ই। কাঁচা গুয়া দিছে না হুকনা গুয়া দিছে, জানি না। খাইতে অইবো, মনে করি চুন দিয়া দিছে। ওই, ওই, চুন খাও না নি তুমি? না, আমি খালি গুয়া পান, চুন খাইলে মুখ বয়। ওই, ওই, ইখান ঠিক আছে রে, তো গুয়া পান খাইয়া তুমার ওলা লাল অই গেছে নি? না, চুন দিলাইছে মনে হয়। এ, চুন দিলাইছত নি গুয়াত? দূর অইতে মাত পালাও রে বা। বিকালে যেলা পারো আমার বাড়িত আইও। আর বিচার ইটা না করলে সমস্যাত পড়ি যিমু। ভাত বাড়িত খাইও না, আমার অনো খাইবা। ই কিতা কস ভাত? কিতা দি মাংস উংস আনাইছস? গরুর মাংস উংস আছে নি? হায় রে বা, তুমি তান বিচারো যাইতা, ভাত চাইরটা খাইবা, যেতা দি রিজেকো আছে খাইয়া আইবা, ই অত ভাত কিতা হয় না, এ? ইলা না। বিচারি অকলরে নিবা, বালা মন্দ খাবানি লাগবো। আচ্ছা, সে যা, আইমু অনে বিকালে, মাংস উংস আনিয়া রান্দাইস। আচ্ছা রে বা, আইও, এমনে অইবো। ওই, আচ্ছা, তে আর যাও রে বো, তাইন না আইবা তুমার বিকালে বিচার, বুঝছো নি? এমনে আইবা। এ রে বা, যাইও কি তান বিচার খানো? শরীলো তো বেজুত করে। কারেন্ট তো নাই, নাইলে কিমান হুজিলায়। আরে বা, কারেন্ট লাগে নি, কত সুন্দর আরামর জাগা, বাতাস দের, অনো উঠি রইতায়, ছাটি খান বিছাইয়া। ও, বড় সুন্দর কথা কইছস। এরে বাবা, ছাটি খান যাচ্ছে না, আমি তুরা বাই হুতি। আমার শরীলো আরাম নাই। আচ্ছা, তে আর তুমি বালা থাকো রে বো, বুঝছো নি? আমি যাই আর কি, আমার পেটো লাগি গেছে, ভাত খাইছি না সকাল ধরি। আচ্ছা, তে যা, বিচার উচার লাগলে আমারে কইস। ও রে বা, আচ্ছা তে, কইমু নে। ও বেটার বিচারো যাইরায় না, অখন আমার কইরা বিচার লাগলো, আচ্ছা, আরে বা, তুমার মা তো কিতা মাতা। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।